평범한 가정집. 집에 웬 골댕이가 있습니다. 다니는 회사의 전무이자 오랜 친구인 마츠리다의 부탁으로 ゴージャスってんだけど。うちは庭もありませんし、そんな大型犬はちょっと。その点は大丈夫。ゴージャスは室内犬なんです。 걔가 이렇게 웃는다고? 言いにくいんだが、これの飼い犬でしてね。 아내에게 외도가 걸릴 위기에 처해 걔와 애인을 숨기려는 것이었죠. 新しいマンションを見つけるまでこの通り。 간곡한 부탁에도 거절하려고 했지만 確かにゴージャスは200万ほどしますが、 아들이 이 비싼 개의 눈썹을 저지경으로 1週間だけでも預からせていただきます。 사고 수습을 위해 어쩔 수 없이 고저스를 맡게 됩니다. 이 집은 친구인 마츠리다에게서 시세보다 저렴하게 구입해 살고 있던 거였고 すまん、ありがとう、祭りだ。 랄부 친구에다 회사 동기였지만 마츠리다는 사장 딸을 아내로 맞으면서 초고속 승진, 전무 자리까지 올랐죠. なんというか、とにかく夫は祭り田専務に頭が上がらない。もうマジックなんかで書いて落ちやしない。 이 사달을 낸 아들을 엄하게 맴매하는 어머니. おーい。あなたがちゃんと叱らないから。 눈썹 지우기는 실패. でもおとなしくて可愛いじゃないか。ゴージャス、お手。 그런데 왠지 엄마를 잘 따랐습니다. 結構可愛いじゃないの。 길에서 만난 동네 아줌마가 いえ、ちょっと預かっただけなんだけど、なんか妙に私に懐いちゃって、主人や子供たちの言うことは全然聞かないのに。あんたが一番偉いってことよ。その家の中の力関係見て誰が大将か決めちゃうのよね。 개의 습성을 전하니 私が一番偉いの。 왠지 어깨에 힘이 빡 들어갔죠. 小暮君。 회사에서 미래를 갖는 두 사람. なんです祭りだ専務。ゴージャスのこと1ヶ月後にドッグショーに出すつもりらしいんだ。 눈썹 크리로 이미 존망한 외모 관리에 힘써달라는 것. 더 빡빡 문질러도 문신마냥 지워지지가 않았습니다. 그는 갖은 스트레스에 そんな円形脱毛症になってる。ゲ豚バラ 200g ください。ほら、ゴージャス、お座り。 장을 보고 돌아왔는데 딸아이가 급히 뛰쳐나오고 ゴージャス、帰ったの？ 고조스의 원주인 마츠리다의 애인이 와 있었습니다. 顔を見せて。ちょっと、何よこの眉毛。ダメじゃないかカンナ。いきなり押しかけるなんて。何よ、被害者はこっちなのよ。 예정된 도구쇼가 불투명해졌지만 気にすんなよ、親友じゃないか。 마츠리다는 우정으로 그를 덮어주었죠. これから世話になろうっていうのに。 엥? あ？言ってなかった？ 걔뿐만이 아니라 그녀도 맡아달라는 것. 全員隠れ！ 거절할 새도 없이 초고속 이삿짐 센터. ベッドここでいいですね。どうぞ。ベッドまで。こんなにせこい家だと思ってなかったんだもん。今日何やってんだろう。ありがとうございました。 초라리만큼 좁아진 리빙룸. シティホテルってのも案外人目につきやすくて。 적이 많은 전무로선 그녀를 숨기기도 힘들었고 믿을 사람은 코그레밖에 없다는 것. 一生本に切るよ。もうなんではっきり断らないのよ。いっつも言いなりなんだから。대형개와 낯선 인간이 내 집 마냥 당당히 지내고 있습니다. 何あの変な女。見るんじゃありません。あら、見てもいいのよ。行ってきまーす。お茶の間ではちゃんと服を着なさい。 둘이 스파크가 튀는데 ね、 대장이 질서를 잡으려 하지만 あんたの亭主、うちのパパの部下なんだろ。ここんちのローンもまだ残ってんだろ。 약점을 들먹이며 パパの奥さんにぶちまけようか。こっから電話して。
私はいいのよ 자폭으로 협박을 때리니 집안의 왕좌마저 빼앗겼죠. ゴージャスこのバカ女がこのうちの大将だっていうのあの人いつまでいるの？さあね俺あの女嫌いだ。 아이들도 불편함을 토로했습니다. ごめんね嫌な思いさせて 힘없는 남편이 원망스럽다. なんだろうねその態度 그런데 비싼 전골 재료를 툭 던져주고 今夜はすき焼きねすき焼き？俺大好あんたたち僕ちょっとおいで 코스케한테 게임기도 선물하자 よかったね物。お姉さんありがとう。いい子だコウスケ 홀라당 넘어간 이 녀석. 퇴근하고 집에 왔더니 ただいおかえりなさい。 또 다른 여자가 있는데 お父さん。 게다가 아빠라니 あの服取り替えした 딸에게 화장수를 전수한 거였죠. のやだおじさんあんたの娘じゃないえ若いから肌が綺麗で子供たちまですっかりあのバカ女に手なずけられちゃって情けないったらもう肉ばっかり食べてちゃダメ旦那さんの分なくなっちゃうじゃないの 남편을 챙겨주고 전대장을 먹이기까지 ああこれはどうも 기념사진도 남기고 いいよ結構いい子かもしれないなあんたまであのバカ女に寝返ったんじゃないでしょうねあバカだなどうだこうして我が家はあのバカ女に制圧されたままよし木下課長。おやられ 열흘이 흘러 드디어 독립을 할 수 있게 됐습니다. マンション見つかったの助かったここ狭くてこっちのセリフですそれはお姉さん出てっちゃうの？ 그렇게 이삿짐 센터가 방문했고 本当にこれで終わるんでしょうね 앞불사 마츠리다의 본처가 왔습니다. 현 상황에서 먹이 사슬의 최정점 もううちでは預かれませんよああおい祭りだ専務の奥様だもはやこれまでバレても平気じゃなかったの光栄小暮さん場合によってはあなたも無事では済みませんよ 탈모의 가속화 ハゲちゃった我が家はおしまいだわ2階に行ってなさい早くお父さんの言うことが聞けないのか 이에 쿠구레는 아이들을 올려보내고 祭りだお前を巻き込んですまなかった 이 위기를 타개할 수 있는 今まで黙っていたがカンナはこの俺の愛人なんだ 도대체 무슨 생각인 것인지 俺は気が弱いからお前にバレるのが怖くて大親友の祭りだくんの愛人ということで一度我が家に引き入れてしまえば絶対に私たちの関係はバレないのではないかとごめんおじさんいやいいんだ密会の写真だってあるんですよ 그래도 이 사진들은 빼박일 텐데 これね私も交えて3人でこの計画の相談をした時のだ 이 또한 가볍게 흘려버리고 私とカンナは古い付き合いでして 웬 사진을 보여주니 大変失礼いたしました 납득을 해버립니다. 私先においとまします。 남편의 불륜 사실 인정해 넋이 나간 부인에게 浮気は男の解消と申しますでしょう 심심한 위로를 건네고 본인은 기분 좋게 귀가하죠. おじさん役者だねおばさんおばさんほら 그 사진의 정체는 この前バカ騒ぎした時の一生恩に切るお前のためについた嘘じゃないこの家は俺の城だからな 그렇게 쿠그레는 가정을 지킨 진정한 가장이었습니다. その後祭り田専務とカンナは別れゴージャスはうちで引き取ることになった夫は少し昇進したどうしていつまでもこんな写真大切に定期入れに入れて持ってるの 모든 것이 잘 풀렸습니다. 私はちょっと夫を見直したのだった
여기 이 여자아이 아빠의 골프 트로피를 왠지 깨버립니다. 何やお父さんが大切にしてるゴルフのトロフィー悪いんだ姉ちゃんごめんねお父さん怒ってる 영혼 없는 반성에 분노 유발까지. いやずっと前俺が触っただけで怒ったじゃないか 아들의 말에 따르면 아빠가 평소와 다르다는 것. おいおい母さん片付けなんていいよ 엄마도 왠지 태어났습니다. お父さんが怒らなくなって 호쾌하게 웃기만 하는 お 아빠. 母さんもなんだかおかしい 평온히 미소 짓는 엄마. 出発 아무것도 모르는 아들. 이 낯선 느낌. 私はきっと 딸이 느끼기엔 殺される さあ翔平 신난 가족들과 다르게 그녀가 이런 생각을 하는 이유는 去年までうちは普通の一家だっただけどあの日 그렇게 며칠 전으로 돌아가 何それ変なの大きい声じゃ言えないんだけどさ 누군가를 뒷담화하는 옆집 아줌마. 友達と2人で設計事務所始めたんですって。その友達がお金全部持ち逃げ。 그 누군가가 사기를 당했다는 내용 같은데 借金の連帯保証人になっちゃってたもんだから近々家も処分しなきゃいけないらしいのよ。 충격적이게도 お姉ちゃんが中1で弟さんまだ小学校3年生なのに火の車なのよ不破さんち。私んちのこと 자기 집 얘기였습니다. そんな 부모님이 전혀 티를 내지 않아 믿을 수가 없었지만 몰래 지켜보자 터져 나오는 절망의 분위기. 明日から旅行に連れてってやるぞ 모두 신이 났지만 うちにそんな余裕あんの 하즈키는 그저 현실 도피일 뿐이라는 것을 알았죠. 何でも好きなものを買ってやるぞ 평소답지 않게 쇼헤이에게 사달라는 거 다 사주고 葉月もお洋服とか買おうね。いいよ別にうち大金持ちになったのさあね食うぞ食うぞ 먹고 싶은 거 다 먹고 お父さんステーキなんて食べて大丈夫胃が痛いから脂っこいものはダメだってもう平気平気平気の平気 엄마는 밥 먹다 눈물을 훔치는 変なのお母さん泣いてるもう間違いない 그 끝에는 うんと贅沢してそれから 비극적 결말이 올 것이란 강력한 직감. 一家心中する気なんだ遊園地着くまで寝てなさい酔い止め飲む眠れるから。 부모님의 모든 배려가 그 결말을 향한다는 생각에 긴장의 끈을 놓을 수 없었고 元ゴムホースまさか車の排気ガスで絶対阻止する どこ行くんだ葉月 그걸 실현할 수 있는 도구들을 냅다 버리는 데는 성공. 그런데 うわ葉月じゃん 좋아하는 선배를 마주친 하즈키. 相崎先輩私服かわいいじゃんそうですか 어쩔 줄 몰라 했죠. じゃまた学校でなはいまた私服かわいいじゃんあれ姉ちゃんの彼氏か 선배를 두고서 절대로 죽을 수는 없다. 死にたくなかったら姉ちゃんの言うこと聞くんだよ 하지만 쇼헤이는 누나의 생존을 향한 필사적인 몸부림은 out of 안중이었죠. 그렇다고 걱정되는 부모님을 마냥 피해 다닐 순 없었고 お父さんとお母さん2人だけでも死んじゃうかもお父さんお母さん 이만 돌아가자고 설득을 해보는데 人生楽ありゃ雲春さって言うじゃないよう不破葉月デートですか 해석하게도 誰にも言うなよ後輩かわいいじゃあまた学校でな 살고 싶은 마음이 점점 줄어드는 하즈키. ダメじゃなか翔平どうでもいい 실컷 놀고서 예약해둔 비싼 호텔로 향하는데 さっきから元気ないな 酔い止め飲む 결국 멀미약을 받아들입니다. 처음 느껴본 크나큰 시련에 자포자기했지만 또 죽어선 안 될 이유가 떠올랐고 悲しい一家心中の犠牲となった子供たち F さんの長女の日記です12月3日電車で映像
그것은 자신의 일기장에 부끄러운 착각이 적혀 있었기 때문. 先輩も私を見てるなんて私も13歳の頃を思い出し君に胸キュンしました二度と戻らない青春のメモリーあの頃私も若かった 온 세상에 읽혀질까봐 도저히 두고 갈 수가 없었죠. 絶対死ねないしまった眠い葉月眠っちゃ 그러나 약효가 돌아 정신을 놔버립니다. 다행히 아직은 살아있지만 お父さんお母さん 목적지인 호텔이 아니었죠. 덩그러니 서 있는 부모님. 축 늘어져 걸어오는데 道に迷った 단지 길을 잃었다는 것. そんなに怒らないで。本当にそれだけ 일단 안심하고 근처에 있는 민박집에 묵기로 하는데 まあよくこんなボロ旅館でおいでくださりましてすまんこんなはずじゃいいじゃないお父さん。面白いじゃん私も別に贅沢しなくたってお前たち 하지만 감정이 뭔가 家族がみんな一緒なら大丈夫 과도했습니다. 思い過ごしだったら 그때 목을 조르려는 아버지. 는 꿈이었고 どうしたの？本当に夢 이 때문에 하즈키는 잠을 자지 못했습니다. このままじゃいけない 조식을 내오는데 싱싱해 보이지 않는 회 한 접시. 珍しいねべ俺刺身いらない先の分かれ道右に行くと町に出ますが左は崖でござりますのでお世話になりました 그렇게 길을 떠나죠. 今度はどこ行くのそうだな 이젠 진짜 집에 가고 싶다며 강하게 졸라보는데 ダメだ夕べの旅館代安く済んだし。昼飯はパッとうまいもんでも食うかもういいようちは貧乏なんでしょ私は貧乏なんて平気だよ俺やだなお前は黙ってろだから借金ぐらいで死ぬなんて借金ぐらいで死のうなんてお父さん思わないよ頑張って働けば返せない額じゃない 하즈키의 걱정은 괜한 걱정일 수도. せっかくの家族旅行なんだもっと楽しい顔してくれよ本当にただの旅行なんだあ道分かれてるね町行くのどっちだっけ左だったかな 그런데 왼쪽이라니. 左は崖だよお父さんお父さん胃の検査をしたんだよ 빚은 일해서 충분히 갚을 수 있다지만 医者は軽い胃潰瘍だって言ってたけどね 의사의 진단을 믿지 못한 아버지. 곧 병으로 죽을 거라고 생각했고 경제적 어려움까지 남겨버린 죄책감. お前たちを残していくのが辛くて 절벽을 향해 分かったら行くぞ 진짜로 밟아버립니다. 하즈키의 예감이 적중했던 거죠. しまった怖い 空が青い 눈더미 덕에 죽진 않았지만 ジェットコースターみたいだったね俺雪だるまつーくら 망연자실한 부모님. お父さんのバカ大嫌い葉月うちに帰ろうよ死んだらもう会えないんだよ 눈물이 터져 나왔습니다. ごめん 아빠의 위궤양이 도저 긴급 상황. また胃が 엄마도 하즈키도 누워버리는데 まさか毒 누나를 보고 도움을 요청하는 쇼헤이. 그렇게 단체로 병원에 왔고 食中毒でしたよ 회를 잘못 먹어 쇼헤이 빼고는 다 식중독에 걸린 거였죠. お父さん俺の分も食べたもんね奥さんと娘さんはもう治っているのに 큰 병인 줄 알았던 위궤양은 사실 별게 あ 아니었습니다. なた最近ストレスなくなって笑ってばかりいたんじゃないお父さんは元気になったお母さんは
ハートの仕事を見つけた。また旅行連れてってよ。 그렇게 하즈키 가족은 가난하지만 행복한 현실을 맞이했죠. みんなで頑張ればなんとかやっていける。 마당을 청소하다 나와 보니 どうしたリツコ。 문 앞에 쓰레기가 소복이 쌓여 있었고 이건 유물들 같아 보이는데 ここはゴミ捨て場じゃないってのに。なにこれ。世間にはゴミを捨てたくなる空間というものが存在するのでしょうか。 이런 일이 한두 번이 아닌 것 같습니다. ゴミを呼んでいるんだよ。この塀の曲がり具合と電柱がさ。 할아버지의 추측으로는 마치 소변기에 파리 그림을 조준하듯 무의식적으로 버리고 싶은 거라는 것. 何よこれ。もう気持ち悪い。よう広岡君じゃないか。 히로오카는 출근길에 부장님을 마주치고 어제 이사를 오셨다고 합니다. 그에게 항상 부장님과 출근해야 하는 암흑의 시대가 찾아온 거죠. それよりな広岡君。 그는 독특한 물건을 보여주는데 これは新しいプロジェクトとかに関係ない。あるわけないだろ。 뭔가 대단한 것 같았지만 단지 감상이 궁금할 뿐이었죠. 私もこういうの大好きなんです。だろ。なんで人のゴミまで。 집 앞에 쌓인 쓰레기를 치우던 그녀. あとはあの段ボールだけ。 그런데 사라진 남은 쓰레기. 애기랑 할아버지가 들고 와서 가지고 놀고 있습니다. かわいいかわいい。할아버지 표정 너무 불쌍한데. 早くそばに行きたい。嫌味はやめてください。 그렇게 쓰레기는 쓰레기통으로. 일단은 내일 처리하기로 하고 경고문까지 세워두는데 밖에 웬 소리가. 귀신같이 사라진 쓰레기들. 범인은 흔적을 남겼고 追ってみよう。よくもまあポロポロと。よってなどうだ。 이들이 쓰레기를 버렸음을 알고는 やっとの思いでこの家に運び込んだんだぞ。 한마디 해주러 가는데 失礼ですが。お宅様のゴミですわね。 하필이면 부장님 댁이었죠. 部長。とにかくはっきり申し上げておきますが。いやー部長、こんな近所にお引越しとは。おお広岡君じゃないか。長さん、いつも主人がお世話になっております。 인사를 나누러 들어갔더니 집안이 수집품으로 범벅이 되어 있었습니다. 旅行するたびにおかしなもの買い込んで捨てたくなる気持ちわかるでしょ。 사모님은 버리는 것을 멈추지 않겠다고 하니 やってみろ。何度でも拾ってやる。 제대로 말해야 할 텐데 そのゴミ捨て場の件なのですが。奥様がお捨てになったところ、実は私どものうちの前で。君んちの前がゴミ捨て場で本当によかった。 의미 전달이 잘못되어 버렸죠. 今後ともよろしく頼む。俺の宝を。 무릎까지 꿇고 말하니 뭘 어쩌지 못했습니다. つまりあの二人、うちをゴミ捨て場だと固く思い込んだわけよね。そんな感じだった。なんではっきり言わなかったのよ。お前だってな。いくら会社の上司の頼みだからってうちはゴミ捨て場じゃないと早めにビシッと言わなくちゃ。 때마침 사모님이 쓰레기를 안고 왔고 奥様、おはよ제대로 정정하려 했지만 う。うちの人あれでもお宅のご主人のことすごく買ってるの。 이야기는 또 산으로 가버립니다. 昇進ね、昇進ね。ありがとうございました。 이걸 좋아해야 할지 말아야 할지. 얼마 전까지 그냥 쓰레기였지만 이제는 소중히 다뤄야 할 직장 상사의 물건이 되었죠. いやーすまん。いえ、それはよろしいのですが。きっと出世するぞ。 그렇게 버리고 줍기는 반복되었습니다. すまん。 도저히 참지 못하고 이제는 말해야 한다. 妻はちょっと外出中でね。お構いできんが。切り出しなさいよ。話には順序ってもんがだな。俺たち子供に恵まれなかったからさ。
아이가 없는 대신 여행을 자주 갔다는 부장님. 쓰레기라고 생각했던 이 모든 기념품들은 俺の子供みたいなもんなんだよ。 그에게는 값진 보물이었죠. で、何の話だって？数週間も過ぎてしまった。 항상 집 앞에 쓰레기가 있다 보니 동네 전체가 이곳에다 버리기 시작했습니다. 出張？部長のお供でね、ご指名だよ。この仕事がうまくいけば昇進間違いなし。 하지만 승진만 할 수 있다면 쓰레기 정도야 감내할 수 있었죠. 広岡さんの奥さん。これは部長さんの奥様。私も大人げなかったわ。段ボール1個くらい捨てたって解決しないのにね。 그 말은 즉 捨てるのを諦めたんだ。律子さん、なんかいいことあったの？ 하지만 진이는 전부 다 내다 버리겠다는 거였습니다. 段ボール1個くらい捨てたって解決しないのにね。私の留守中よろしく頼みます。 양측에 낑겨버린 리츠코. 回収しなくっちゃ。 힘을 내어 쓰레기를 회수하러 나왔더니 할아버지가 먼저 손을 써버렸죠. 安心しなさい、律子さん。全部捨てた。おお、清掃局の人に頼んでね。よし、行くぞ、リスコ。 그렇게 부부는 부정의 물건들을 찾으러 쓰레기 처리장까지 왔습니다. 승진이고 뭐고 자포자기한 리츠코. あなた、会社辞めなさいよ。あの人が部長さんでなければ。 인생이 힘들다. うちはゴミ捨て場じゃありませんってはっきり言えたじゃないのよ。 분노도 폭발하고 リスコ。 엉엉 울어버리죠. わかった。帰ろう。お前は気にしなくていいよ。俺一人で。一緒に謝ってあげるわよ。おお、あったあった。これは確かタイへ行った時の。 돌아가는 길에 낯익은 목소리가 들리는데 違うでしょ。それは本当。 부장 부부가 티격태격 대고 있었습니다. 大切な思い出なのになんでそう平気で捨てられるんだよ。まさかこんなところまで探しにいらっしゃるなんて。っていうか、ついてくるくらいなら最初から捨てるなよ。どうしたいんだ？どうしましょう。 이들의 걱정과는 다르게 그렇게까지 화가 나 있진 않았죠. 誰だ？あら、もしかして俺のために？まあ、 그제야 이 젊은 부부에게 부담을 끼쳤다는 것을 깨닫습니다. 実は 그리고 억눌렀던 말을 해버리죠. うちの前はゴミ捨て場じゃないんです。やっと言えた。そういう大切なことはもっと早く言いたまえ。 미안함과 화가 모두에게 동시에 일어났지만 私。 후련했습니다. 部長さん夫妻は朝までかかってゴミ、いえ、宝をすべて回収したそうです。健太ダメ。どうぞ。ちょっと待ちなさい。この張り紙が見えないの？日本語わかりません。ここはゴミ捨て場じゃないの。日本語わかりません。ありがとうございました。ちょっと待って。 하지만 당분간 쓰레기와의 싸움은 계속해야 할 것 같네요. 平成団地居住契約第17条。 여기 이 아파트 단지는 주택공단의 관리하에 반려동물은 절대 금지하는 조항이 있었습니다. 私はマリアちゃんと二人きりの方が気楽だったんだけど。 이 할머니는 강아지를 기르다 걸려서 다른 곳으로 이사를 해야 했죠. 今さら別れられないわよ。今日お引っ越しだったの？ 이 사람이 자치회장 각회의. さよなら、マリアちゃん。おばあちゃんだって筧さんがいびり出したようなもんじゃない。筧さんは団地自治会のペット禁止派の急先鋒だ。 하가는 반려동물이 없었으니 딱히 신경 쓸 일은 아니었습니다. どんどん走るんじゃないの。また下から怒られるんだ。 쿵쿵대며 노는 아들 덕에 ゴータちゃん、
いつも元気ね。すいません、いつもいつも文句ばかりでごめんなさいね。5回に4回は我慢してる。 교토식 화법으로 뚝 맞는 하가. こんな狭いとこで我慢してんのお互い様。 그런데 웬일인지 잠든 하가를 깨우는 남편. 이 마술 같은 일은 すごいだろ 진짜로 펭귄을 데려온 것이었죠. 驚いたか 거래처의 미국인의 부탁으로 일주일만 맡기로 한 거죠. くんって言うんだ無理よ、ペット禁止だし。ほんの1週間そんなこと言ったって。 금지 조항 때문에 영 곤란했지만 펭귄이 너무나도 귀여웠기에 저항은 금세 뚫려버립니다. 嬉しいくせに 코우타에게 입단속을 시키고 일주일 정도면 별 문제는 없어 보였는데 羽賀さん、おはようございます。あ、景井さん。ゆうべは楽しいことでもあったんですか？ 문제는 아랫집이 자치회장의 집이니 방심은 금물. フンボルトペンギン、南アメリカ西海岸パルパライソに繁殖。1日およそ 0.5kg の新鮮な魚を器用に立つんだ。かわいい。バレなきゃいいのよ。イワシ 500g。 PT의 밥을 사러 다녀오니 반 아이들을 모두 데려온 코우타. ママおかえり。秘密だって言ったでしょ。大丈夫だよ。クラスの男の子だけの秘密だわ。 가장 큰 문제는 まさか筧ひろしくんはいないよね。どこになんかよ。 자치회장의 아들도 있다는 것. あら、筧さん。 이 난리에 역시나 각케이도 올라왔고 大騒ぎしてご迷惑でしょ。迷惑だなんて。 일단 히로시를 숨겨야 했죠. おばさん。ひろしくん来てません。子供たちは私が沈めます。すみません。なんで隠れんの？みんな、ピットくんのことを喋ったらピットくんがいなくなっちゃうの。だからお家に帰ってもお父さんお母さんに喋ってはいけません。 그녀는 이 모든 아이들을 입단속시키고 本当はペット飼っちゃいけないんだよね。僕言わないよ。 히로시를 믿는 수밖에 없었습니다. ねえ、ペンギン嫌いな人なんかいるのかな。いるのよ。 자치회가 열리는데 この2号棟自治会でリストを作成し 조항을 무시하고 반려동물을 키울 시 강도 높은 제재를 가한다는 통지. そこまでやることないんじゃない。守るべきルールを守ってくれと言っているだけです。知り合いに旅行中だけ猫の背当た逃れてんだ 하가의 집과 비슷한 사례를 할아버지가 양심 고백을 하는데 ダメです。 얄짤 없었죠. 그녀는 덜컥 쫄리기 시작했습니다. 그 맘도 몰라주고 부모님 빼곤 형들한테 말해버리기. 大人たちには噂は広まらず。 기적적으로 별일 없이 일주일이 흘렀지만 もうちょっとの間だけよかったね、ピットくん。 원주인의 사정 때문에 며칠 더 맡아야 했습니다. ピットくん、まだ一緒にいられるよ。もうしょうがないな。羽賀さん、待って。 그런데 요상한 소문이 돌아 禁止の急進派が飼っていそうなうち探ってるんだってよ。 더욱 조심해야 되는 상황. どうしよう。 가케이는 왠지 이 집에 방문했고 美味しいお団子を買ったの。一緒にと思って。探りに来たんだわ。毎日うちのヒロシがお邪魔してるみたいで。こちらこそ騒がしくしちゃって。何の音？洗濯機。 살 얼음판의 티타임이 이어집니다. どうかしました？ 무심하게 걸어다니는 피트. あら、ごめんなさい。 기가 막힌 타이밍에 돌아온 아이들. ピットくん？ヒロシ、ピットくんって？ 그 이름에 가케이가 신문하지만 ヒロシくん、ピットくんよ。 임기응변으로 カルハでヒロシくん。おばさん、ピットくん公園に持ってっていい？ 그리고 꽤 눈치가 빠른 히로시 덕에 どうしたの？
の？バカだな。いいから行こ本当にバカ。 고비를 넘겼습니다. ペット禁止強化協力しましょうね 하지만 부담은 점점 커졌죠. お願いピットくん早く帰って 그러던 어느 날 うっかりドア開けてて出ちゃったんだって 고양이를 들켜버린 한 주민. だからそれはしょうがなかったんだってば。捨てるなんて絶対嫌。捨てろなんて言っていません 불가피하게 다른 집에 보내야 했습니다. それが責任でしょこそこそ飼われてたら動物だって迷惑よ家族と同じなのよ。 울고불며 말해봐도 じゃあ出ていくほかないじゃない 조항 앞에 냉정했죠. あの 이런 조치가 과하다는 하가 それはわかるけど四角四面な追い詰め方ってよくないんじゃないかな 강제하기보다는 시간을 들여 최선을 찾자는 의견을 내는데 今すぐ動物愛護センターに連れて行かないと収まらないみたいなそんなつもりはないけどそうとしか聞こえないわよ。自分が動物嫌いだからって。動物好きな人は善人で嫌いな人は悪人なんですか 그녀는 그 이분법적인 사고에 질문을 던집니다. 今日明日中にとは言いません何とかしてくださいおばさんこんにちは。ねえひろしくんのお母さんってどうして動物嫌いなのお母さん動物好きだよ。 동물 앞에 냉정했던 가케이는 실은 애견인이었다는 것. 別れるときお母さんが一番泣いたよ。筧さんは許せなかったんだ狭い部屋の中で泣けないこと走れないこと人間のルールが奪うたくさんの自由 그 선입견을 걷어내니 진정한 가케이의 속마음이 보였죠. 歩きなさい 그래서 피트를 데리고 나와 그 바람을 조금이나마 해방시킵니다. 空も星も光もみんなあなたたちのもの私たちが与えるものじゃないこの空はあなたのふるさとにつながってるのよ気分はどうピット君は答える代わりにダメ気持ちよさそうに粗相した何してんだ？散歩明日ああ、やっと引き取りに来てくれるって。 그렇게 남편과 함께 돌아가는 길. こうしてピット君は何事もなく去ること 하필이면 가케이를 마주치죠. 筧さんは何も言いませんでした 다행히 아무 말 없이 넘어갔습니다. あら羽賀さん 그 후 동물원에서도 마주치는데 次の日もペンギンがいたら告発してました 함께 펭귄을 관람했죠. 本当は触りたかったんだそのマンションには女王がいた 새로 이사를 온 코바토, 이웃들에게 인사를 건넵니다. あら悪いわねうちにまでご挨拶いただいて白鳥と申します 이 사람은 자신을 관리조합의 이사장이라고 소개하는데 ご主人は何をなさっているのああ医者を宅の主人はこの辺りでいくつか会社を経営しておりますの何でも相談してね 원래 윗집과 아랫집, 양옆집에만 인사를 가려고 했지만 の会の白鳥さんにも挨拶しておいた方がいいわよ 이웃들의 진지한 귀띔에 윗집의 옆집인 그곳에도 굳이 인사를 간 것이었죠. あとは鵜飼さんねお宅の上の部屋の鵜飼さんねあんまり親しくしない方が無難かも 그럼에도 윗집을 안 들릴 순 없었고 あらやっと来たわね女王の隣には魔女が住んでい 까마귀를 기르고 있는 요상한 할머니. 先に白鳥さんに挨拶しろって言われたんでしょみんなあいつの手下だからねちょっと人聞きの悪いことおっしゃらないでねキューちゃん年寄りはひがみっぽくって魔女と女王は仲が悪いのであった 코바토는 복잡한 기류를 감지했지만 そうよね関わらないようにしとく 굳이 여기에 낄 필요는 없었죠. 혼자서만 며칠째 청소를 하고 있는 같은 동 주민. 大丈夫ですかお掃除しとかないとまた何されるか 누군가 부당하게 청소를 시키고 있는 것이었죠. 小畑さん手を貸してあげて 그녀가 무리해서 청소를 하게 된 이유는 前に引っ越してきたんだけど 그저 이사 왔을 때 여왕에게 인사를 하지 않았기 때문.
1年間よろしくお願いしますね。もしかするといじめ？私と友達と思われたらあなたも無事では済まないわ。お大事になさってください。 하필이면 카모시타의 집에서 통칭 마녀와 함께 나오는 모습을 이웃들이 봐버리고 잣댐을 직감했죠. クッキー焼きましたの。 그런데 시라토리가 호의적으로 다가왔고 ありがとうございます。あなたのこと心配してるのよ。あの人たちと付き合いたくないのに嫌と言えないんじゃない？そんな第一お付き合いというほどのことはまだ。 코바토는 중립의 입장을 취하는데 やね。 갑자기 윗집에서 울리는 과도한 층간소음. 嫌がらせじゃない？まさか 일하기엔 뭔가가 달랐습니다. 転んで動けないんじゃないかしら。私様子見てきます。ちょっと小鳩さん。 開いてる。 급히 올라갔더니 할머니가 쓰러져 있었고 마땅히 구급차를 부르는데 すいませんが救急車来ますから外で誘導してください。大げさね。 인도에 어긋난 그녀의 태도에 こんな時に何言ってるんです。 불같이 화내는 코바토. 救急車なの？今度は誰？去年の秋も来たわよね。確か。 혼자 싸워야 될 코바토에게 할머니가 남긴 보답. わあ、お母さんこの鳥何？休館長。 아, 까마귀가 아니었구나. きっと役に立つ。 도대체 이 구간조가 무슨 도움이 될 거라는 건지. 理解員、私がですか？ 그렇게 그녀는 자연스럽게 시녀가 되어버렸죠. あなた欠席してたでしょ。集会があるなんて聞いてない。じゃあよろしくお願いしますね。もしかして私いじめられてるの？私は怒鳴られて当然だったと反省しましたの。私怒鳴りましたっけ？ 활활 타오르는 두 여자의 투기. 負けるもんですか。それ見つけたらすぐ片付けてくださいね。 이 사람들 무슨 권리로 당연스럽게 일을 시키고 있습니다. 3階の蛍光灯交換しといてください。思ったよりきつい。 할머니가 구간조를 맡긴 이유는 가늠조차 되지 않았죠. はい、小鳩。白鳥さんに早く謝った方が。は？あの方のお父様市会議員だし。 전화를 받으니 다짜고짜 사과를 권유했습니다. あんな根性の腐った女に絶対屈服しませんから。 역으로 한 방 줘버리죠. ちょっと鴨下さん。白鳥さん。なんであなたが掃除してるのよ。今小鳩さんがちょっと。 결국 그녀는 과도한 노동에 몸져 누웠죠. 救急車の場で。 업무를 떠넘긴 죄를 물으러 들이닥친 시라토리 일당. あら、お風邪？どうせ仮病でしょ。 감기에 아무 말도 못하겠는데 言い返したいのに声が。黙ってないで何とかおっしゃい。 갑자기 とにかく明日からちゃんとしてくださいね。 순순히 물러가는 이 여왕님. 何？いきなりトーンダウンした？昨日はお掃除代わってもらって。あ、いいのよ。それに私また美化員にされちゃったから。 그녀를 건드려서 좋을 게 없으니 비겁하게 그녀의 친구를 괴롭힙니다. あなたね、私が親切に言ってあげてるのよ。なんかある。カニしゃぶ。間違いない。きっと役に立つわ。 여왕의 태도를 변하게 한 구간조의 이 한마디. カニしゃぶ。 게 샤브샤브에 담긴 비밀을 알아야 한다. 할머니는 이미 퇴원하셨다는데 장남네 집에 피신한 거죠. 秘密を伝えてから行け。二人でやってるせいか仕事がはかどりますね。郵便受けの中のチラシ溜まってますよ。そのくらい皆さんでやってもらえませんか？ 이에 반격 후 마치 뭔가를 알고 있는 것 같은 표정을 짓자 そうね。自分たちでやりましょう。 진짜로 순순히 물러가는 시라토리. これでしばらく持ちこたえられる。 하지만 이는 임시방편일 뿐 아무것도 모른다는 게 들통나버리면 이 허세는 끝장이었습니다. カニしゃぶってなーにっつってんのよ。
でも秘密をばらされたら私はマンション中の笑い者だわ。 그런데 그 시기는 생각보다 빨리 찾아왔죠. そうか、コバトのやつ何にも知らないんじゃない。 그녀는 코바토를 골탕 먹이려고 선물을 준비했는데 ゴミ袋が全部破られてる。これ片付けるの大仕事よ。 즉시 두 시녀에게 짬시킵니다. 二人だけでやれと？好きなんでしょ？理科員の仕事。カニしゃぶ 이에 그 말을 읊어대도 にしゃカニしゃぶがどうしたの？ 꿈쩍하지 않았죠. さあ、とっとと仕事をしなさい。天は我を見放した。あいたいた。 그때 우카이 할머니가 나타났고 カニしゃぶの秘密私の大好物だけどそれがどうしたの？ 딱히 아는 게 없어 보이는데 去年の秋だったかね。 그러다 개 샤브샤브에 대한 기억을 더듬어 차남에게 살아있는 개를 선물 받았고 ところが目を離した隙に 그 개가 사라져서 큰 상실감에 빠졌던 게 작년 가을이었죠. その頃ですよね。 딱 그 시기에 시라토리는 앰뷸런스에 실려갔습니다. 그리고 이 모든 의혹을 연결짓는 카모시타의 증언, 白鳥さんのゴミ袋の中にカニの殻が。 드러난 진실. あんた食べたんだね。 今日は旦那もいないし、夕食どうしよう。 때마침 베란다에서 나타난 개 한 마리. 근데 이걸 어떻게 참아? 手に入ってきたのよ。白鳥さんが盗み食いしてくれて代わりにお腹壊してくれたわけだから。 그녀는 남의 개를 훔쳐먹고 배탈까지나 실려간 사실이 너무나도 부끄러웠던 거죠. まあとりあえずここのお掃除一人じゃ大変でしょうから手伝いましょうか。バカにしないで。一人でやるわよ。 결국 자업자득. 女王は気高かった。私たちは秘密を漏らさなかった。一戸建てを新築しましたの。亡命していった。 여왕이 사라지자 이곳 주민들은 평화를 맞이했죠. のこと気づいてたらもっと早くやっつけてたわよ。ねえキューちゃん、カニしゃぶってなに？やっぱり世話を押し付けてただけか。その日は給料日でもないのにえらいごちそうだった。 오랜만에 화려한 밥상. 오늘 이 가족에게 특별한 경사가 있었기 때문인데 支店長なんて大出世よね。 아버지가 지점장으로 승진하여 홋카이도로 발령을 받았다는 것. ねえお父さん、向こうから毛ガニ送ってちょうだい。毛ガニ。俺トウモロコシね。 그런데 당연히 함께 가줄 거라고 생각했던 가족들은 お前らも行くんだろ。やだ、ダメ。 아예 생각조차 해본 적이 없는 것 같습니다. 俺はどうなの？とにかく私は嫌です。水泳教室の会費1年分払っちゃったばかりよ。もったいない。それにこの子受験もあるんだし。俺高校は絶対東京で受けるからね。あ、隅田さん。もうこの時間じゃん。 이예비의 마음도 몰라주고 もう始まっちゃってるよ。 밥 먹는 자리에서마저 쓸쓸함을 떠넘겼죠. 楽しい送別会でした。 그렇게 송별회를 마무리 짓고 定年まで帰ってこれないって言うし、なんか後ろ姿わびしいよ。 이건 뭐 승진이라기엔 거의 좌천 수준인 것 같은데. 그런데 다음날 아침까지 돌아오지 않는 아버지. 浮気でもしてんじゃねえの？そんな器用なことできる人だったらもうちょっと出世してんでしょうよ。 이 와중에 전화가 울리고 病院？ 아버지가 병원에 있다고 합니다. お父さん。あら、よかったですね、古田さん。 다행히도 크게 다치진 않은 것 같은데 酔っ払って歩道橋を踏み外したんですって。お父さん？おばさんは誰ですか？ 아내를 기억하지 못했죠. 13歳？親父が？ああ、こんにちは。お邪魔してます。 13살 이후에 기억을 잃었으니 아들 또한 알아보지 못했습니다. お医者さんはまあ一時的なもんだろう。 현금과 카드도 잃어버린 상태였고 게다가 웬 요고딘과 찍은 사진이 있어버립니다. ゆうべ一体何やってたんですか？はて、綺麗なお姉さんとこの変な親父は誰です？あんたでしょうが。転勤までには治ると思いますので。 거울을 보다 보면 기억이 돌아올까 기대했지만 ひげが生えてる。ひげ？僕にもとうとうひげが生えてきた。 쉽지 않을 것 같았죠. ああ、俺のキャップ。
기억을 되찾기 위해 외출을 나가본다는데 あんたついてってあげて。この歩道橋の下に倒れていたんだってさ。 몇 년 만에 부자의 오붓한 산책. 그런데 사진 속 소녀가 もしかしてあの写真の綺麗なお姉さん。 아버지를 알아보고는 こっち来る。このカードとお金返しますから昨日のことは忘れてください。 사라졌던 현금과 카드를 돌려주고는 달아나 버리죠. 忘れようにも思い出せない。なんだ？ 아들은 아버지가 원조 교제를 했다는 의심이 들었고 まさか。君今宵は楽しかったよ小遣いで足りねえよおとなしくよくしね。ミノル、あんたお父さん探しておいで。今すぐ。もう会えないんだろうか 그런데 또 눈에 띈 이 여학생. すまなかったねお嬢さん。 심성이 착해 보이는데 お姉さんもうほっといてください。僕がこうなった理由を知りませんか 그제야 기억을 잃었다는 사정을 말할 수 있었죠. 名前は古田敏夫13歳どうなったのか 마침 미노루가 둘을 발견하고 이들을 감시하는데 じゃあ私とこれ取った後のことは？覚えてませんそこであなたが落としたお金とカードに気づいて私が追いかけたのに間に合わなかったことも覚えてないの？そうだったんだだから私とあなたはただの通りすがりなの。まあ元気出してくださいね。 소녀는 어쩐지 이 아저씨와의 만남을 숨기고 싶은 것 같았죠. 그렇게 아무런 진정 初めて女の人とお茶してしまった。大人じゃん。 이 나쁜 녀석. 本当に覚えてないのかな。真面目だけが取り柄の仕事人間だと思ってたけど。 평소에는 너무나도 안정적이었던 아버지가 이리저리 기행을 펼치니 분노가 치밀었습니다. なんか面白いことないかな面白いこと思い出した 그때 갑자기 생각난 것은 これが今学校で流行ってるギャグだ。 그냥 30년 전 몸개그일 뿐. 特に脳波には異常はないし 과도한 스트레스가 원인이라고 진단했죠. ちょっとお父さん、敏夫です 연기가 아닐까 의심이 가기도 했지만 浮気バレるのが怖くてとか、浮気好きな女でもいるんじゃないかっつってんのよ。なんでわかるの 연기하는 것 같진 않습니다. 年上の人だし。年上？50くらい？高校生のお姉さん。 그래서 아내가 직접 그 여고생과 단판을 지으러 왔고 소녀의 미모에 기가 죽어버린 아내. 若すぎる。何ですか？ 그녀를 추궁하는데 私おじさんが落ちたとこなんか見てませんよ。一緒だったんでしょ？少しの間お話ししただけです。 왠지 스티커 사진을 찍고 있던 아버지. ちょっとすいません後ろの人撮り方を教えていただけませんかな 순전히 사용법을 알려주러 들어갔다가 その時は酔っ払い親父のナンパだと思ったけど。 그 길로 함께 걸을 때 아버지가 했던 말은 うちに帰りたくない帰りたくないな 살짝 검은 속내가 있었던 건지 おじさんは？え？お父さん？ 수산물 가게 앞에서 뭔가를 생각하는 아버지. 僕お父さんとお母さんにお使い頼まれてた何か思い出したのね。 그렇게 기억이 날 듯 말 듯한 상태로 その時は何か思い出した様子だったみたいだけど。 며칠이나 흘러버리고 정근 날짜는 다가오고 있었습니다. あ、いえ、転勤までには必ず。ちょっといい加減にしてくださいよ。あなたの問題なのよ。 병의 군원은 제쳐두고 강제로 아빠를 몰아세우는 이들. 俺たちにまで迷惑かけるなよな。なんか言ってみなさい。そっかこの人たち僕のこと嫌いなんだ 결국 가출해버린 아버지. 僕はお父さんとお母さんのところへ行きます。あの人の両親はずっと前に亡くなって。 그 말은 즉 극단적인 선택을 할 수도 있다는 의미이기도 했죠. 그런데 또 운명처럼 마주친 두 사람. 그 운명을 무시하려고 했지만 실수로 아저씨의 눈물을 봐버립니다. 帰りたくないなおじさんどうしたの？お姉さん
本当のうちがどこにあったかわからなくなっちゃった。見つけた。 아들과 아내도 아버지를 찾아왔고 たまにはこんな若い子とも遊んでみたくなるわよね。許すから、許してあげるから。それってどういうことですか？うちの親父といいことじゃねえ。やらしいことしたんだろう。知ってるぞ。 그래서 오해를 풀고자 그날의 사실을 말해주는 요고생. なんかおじさんすごく寂しそうだったんだけど。じゃあ私と援助交際でもします？冗談のつもりで言ったんです。 아저씨가 슬퍼 보였기에 살짝 장난친 건데 진지 빨고 급발진. ちょっといただけませんこんなの。おじさんの姿はすでになかった。私は反対側の階段を降りたので事故には気づきませんでした。すみません。 그날의 진실은 알았으나 待ちなさいよ、お父さん。あなたたちは誰なんです？ 여전히 기억은 돌아오지 않았죠. ひどい。私たちが何したっていうのよ。したよ。ミノル。俺たち親父に見捨てられたんだ。 그제야 아버지가 자신들을 버렸음을 깨달았고 一人が寂しいなら寂しいってそう言わなくっちゃわかるわけないじゃないの。 엄마는 그동안 솔직한 감정을 제대로 말하지 않았던 아버지에게 一緒に来てほしいならそう言ってくださいよ。そしたら北海道でもどこでも一緒に行くから。だから。 그런데 홋카이도란 단어로부터 뭔가가 깨어납니다. 직후 아버지가 가장 먼저 떠올린 것은 毛ガニとトウモロコシを買って帰るんだった。そうだそうだった。お父さんね、毛ガニ送ってちょうだい。毛ガニ。俺トウモロコシね。 아버지는 이러나 저러나 그저 가족들 생각뿐이었던 거죠. ごめんなさい。ごめんお父さん。 그제야 아버지의 사랑이 가족을 향한 분별 없는 사랑이 전해져 그동안 모질었던 자신들을 반성했습니다. そして北海道への転勤も無事済んで。桜の花が咲きました。 아버지는 요고생과 편지를 주고받을 수 있는 특권을 얻었죠. 怒らないの？別に高校生相手に腹立てたってしょうがないでしょ。 그렇게 털개와 옥수수를 함께 발라먹습니다. いただきます。美味しいじゃないこれ。なかなかだわよ。 두리안과 맥주, 된장국, 해산물을 골고루 잡수시는 이 아주머니. 幸せ。 얼마 뒤 まだ若いのに家のローンも済んだばかりだったらしいじゃない。 탈이나 사망하셨습니다. 妻が死んだ。結婚記念日だった。ここ数年そんな祝いなどしたことなかった。 남편은 아내가 이미 숨진 다음 퇴근했던 것이었죠. まだ実感が湧かない。泣いてやりたいのだが。それじゃあ課長、私たちこれで。 동료들은 깊은 애도를 표했습니다. 課長、いいんですか？おごってもらっちゃって。 장례가 끝나고 며칠 연장으로 회식을 주도해 うちに帰ったって。 애써 씩씩한 모습을 보이는 과장님이 팀원들은 측은해 보이기만 했습니다. 寂しいのよ課長。 그중 모모이는 특별히 그가 신경 쓰이는 모양이었죠. 家に帰りたくないのだ。 그가 집조차 가기 싫어했던 것. 그 슬픔이 차올라서가 아닌 あら、何よ帰ったの？ 죽은 아내의 유령이 집에서 죽치고 있었기 때문이었죠. 果物の王様のドリアンっての。あれ食べてお酒飲むと危ないんだってね。きっと誰か死んだのよ。怖いわね。だからお前はそれで死んだんじゃないか。 자신이 죽은 것은 인지하고 있었지만 뭐 때문에 이승을 떠나지 않는 것인지 あの日早く帰れって言ったでしょ、私。もういい加減にしてくれよ。親父。 아내 유령은 그에게만 보였죠. なんか最近独り言が多いっつうか。はあ、なぜ成仏できないんだろう。 장을 보러 와 모모이를 마주친 남자. 桃井君。 그녀는 과장이 가여워 보였는지 もしご迷惑でなかったら私。 밥을 차려주기로 합니다. 課長は座っててくださいね。 아내 유령의 눈치가 보였지만 明日また会社で。同情してんだ。 어쨌든 기뻤습니다. 私もそう思う。だが、寝過ごした。 그리고 아침에 우연히 모모이 양을 마주치죠. どうしたの？桃井君。誰か待って。いえ。
俺を待ってたなんてことは性格もいいし仕事も真面目だ 그래서 인기도 좋은 모모이짱. 今度の日曜日さ、映画でもどう？残念、予定があります。彼氏いんの？まあそんなとこです。 설마 과장님 번호표를 뽑아놓고 있었죠. そして日曜日住職に相談して成仏させてもらおうじゃないかそれともこの世に未練があるのか 직접 아내에게 물어봐도 なんだったかしらね 기억하지 못했습니다. 그때 君は今日デートのはずでは行くお寺さんいやデートは夕方からかもしれんじゃないかいや桃井くんじゃないか 냅다 인사를 박아버리고 偶然だねちょっとジョギングを。それじゃ。桃井くん 차 한잔 하자는 제안에 いや予定があるならいいんだがお邪魔していいんですか？ 흔쾌히 수락하는 모모이. 我が家でなくとも変な子人んちの周りぐるぐる回ったりしてせっかくの休日にこんなおっさんの家で時間潰さしちゃって 그런데 아내 유령을 보고 있습니다. 君もしや見えるのいいお庭ですね。 가 아니었죠. 庭 이후에도 그녀는 가끔 찾아와 정원을 바라보며 이야기를 나누었습니다. ご迷惑じゃないでしょうか。そんな迷惑に決まってんじゃんこれ 과장의 대접이 고맙다곤 해도 선물까지 내어주는 건 財布以前ごちそうになった時ずいぶん傷んでましたから。 설마 그녀도 과장을. 그러던 어느 날 이상한 일이 일어났습니다. 今朝変な夢見てさ。あ、俺も。桃井ひとみは課長と不倫してる 아내 유령이 사원들에게 이 의심스러운 관계를 꿈에서 폭로했던 거죠. すみませんでした。 더 이상 긁어부스럼이 나오지 않게 もうお宅に押しかけたり絶対しません。 최악의 결과를 맞았습니다. そんな 이 핑크빛 일상을 방해한 아내를 한시빨리 성불시키려는 이 녀석. 残念ねお父さん振られちゃって 成仏しろ 발소리가 나면 모모이가 아닐까 달려나가 보지만 桃井くんどうも。 존잘 꽃미남이었습니다. 今の男の子向かいのアパートに住んでんのよねなんか売れない役者とか言ってご主人、奥様は極楽浄土に旅立たれました。嘘つけ 고개 숙여 부탁해보지만 未練があるなら言ってくれ未練なんかないわよいやがらせ課長休みだって？ああ。お前の呪いじゃないのか 독한 몸살에 걸려버린 과장. 桃井くん 하지만 그의 머릿속엔 존예의 모모이만이. お粥ができましたよ。瞳いつもすまないね霞庄司さん経理の 그는 음성 변조로 회사에 전화를 해보는데 課長熱は大丈夫なんですか？桃井さん今日休んでますけど。えどうして彼氏に会いに行くって。はああ、私がバラしたことを秘密にしてくださいね。あやっぱり男がいたんだあんた本気であんな若い子に期待してたんだ腹減った困ったわね 쓸쓸한 병가를 보내고 있는 와중에 道場でも桃井って子が看病してくれたら便利だったわね道場そんなこと最初から 정원을 넘어 맞은편 모모이가 있습니다. 桃井くん 課長 왠지 쓸쓸해 보이는 표정의 그녀. 風邪で寝込んでるって聞いたからそばにいてあげたくてもう付きまとうのはやめようかなって思ったんだけ 설마 그녀는 정말로 どやっぱり好きだから 과장을 좋아했던 거였죠. 分かっていたんだ桃井くん分かったどうしたの桃井くん私彼に追い出されちゃったんです 이 정신 나간 판타지는 곧바로 부러졌습니다. 道場なんかやめろって惨めになるから帰れってそれはどういうひとみ、ごめん。
그녀는 정원 건너 앞집에 사는 売れない役者の男の子。 존잘 꽃미남과 사귀는 사이였죠. 私たち大学の時から付き合ってて、でも去年将来のこととかで大喧嘩しちゃって。我が家の茶の間から向かいのアパートを見ていたのだ。すいませんでした。課長、お大事に。 그렇게 과장은 明日はちゃんと出社しなさいよ。 쓸쓸한 결말을 맞았습니다. やれやれだわね。私たち見合いだからあんな照れくさいことなかったわね。寝る。後で茶ダンスの一番下の引き出し見てくださいね。 그 말을 남기고 아내는 불현듯 떠나버리죠. おい、母さん、母さん。 그도 진짜로 아내가 떠났음을 느끼고는 그녀의 말에 따라 서랍을 여니 結婚記念日のプレゼントが出てきた。お父さん、いつもありがとう。ずいぶん我慢させたけど、これからはもう少し楽できると思います。これからも頑張ってください、マキコ。 이것이 이승을 붙들면서까지 남편에게 전하고 싶었던 것. これが未練だったのか。 그렇게 1년이 지나 아내의 기일. おふくろ騒がしかったから一人で住んでると寂しいだろ。聞いてるのか？ 근데 눈이 앞집을 향하고 있습니다. 私は少し泣いた。 오늘은 시어머니를 모시기로 한 첫날. お母様、派手なの嫌いでしょ？そう構えるなよ花子。おふくろとはこれからずーっと一緒に暮らすんだからさ。 며느리가 이토록 기뻐하는 이유는 お母様がローンの頭金を貸してくださるから、私たちやっと一戸建てが買えるのよ。このクソみたいに狭い団地を抜け出すためだもの。 어머니가 내 집 마련의 꿈을 이뤄주기로 했기 때문이었습니다. いらっしゃったわ。いらっしゃいませ、お母様。 고부간 서로 잘 맞으니 같이 사는 것 또한 좋았죠. 그런데 웬 거대한 무언가가 あれは 그대로 기절해 버렸습니다. いや、母さん迎えるんで張り切りすぎてたからね。やだね、他人行儀な。 살금살금 기어가 거실을 바라보니 錯覚じゃない。 잘못 본 게 아니었습니다. ローンの頭金欲しさにいやいや同居してもらうくらいなら、私は一人でマンションでも借りて優雅に暮らすよ。 어머니도 순순히 돈을 빌려주지는 않을 생각인 것 같고 二人ともあれが見えないのかしら。 그보다 문제는 それ。それって？ 하나코에게만 저 존재가 보인다는 것이었죠. じゃあ気をつけてね。ああ、行ってきます。まったく見送りもしないで。 그렇게 시어머니와 시작된 동거. ここにもいない。いないわ。あれは幻だったんだわ。これから四六時中顔つき合わせていくわけだから、お互い言いたいことははっきり言い合った方がいいと思うのね。はい、お母様。あんたらが買いたがっているこの物件ね。 어머니는 이렇게 좋은 집이 4LDK で3000万円台なんて破格の安値ですわ。 이렇게나 가격이 좋다는 것이 마음에 걸리나 봅니다. 하지만 며느리는 그 집에 완전히 꽂혀버렸죠. 그런데 또다시 나타난 아기 동작. また出た。何なんだあれは。花子さん、何も泣くことないでしょ。金を出さないって言ってるわけじゃん。 어머니는 며느리가 과하게 씨름을 표한다고 오해를 해버리고 그 존재를 피하기 위해서라도 더욱이 이 집을 벗어나고 싶었습니다. スーパーマーケットの建設予定もありますしね。 중개업자는 열심히 입을 털지만 実際に見てみないことにはね。 반신반의한 어머니. いい物件でしょ。 하지만 실물을 보니 어머니의 눈에도 정말 멋진 집이었죠. 収納スペースもたっぷりあるし、
ほら出窓だから部屋も広いし。悪くはないわね。やった。 집을 보고 기분 좋게 귀가하는 이들. 계약은お早めに. お世話になりました。 그런데 집 안에선 애기 동자가 과자를 먹고 있습니다. 疲れた。お茶入れますね。ちょうどおせんべい買っといたのよ。 하나코와 같이 먹으려고 사둔 건데 別にいいけどね。 어머니는 서운해졌죠. だけど花子さん、ちょっとだらしないんじゃない？何のことだか。お茶はもういいわ。ほう。わかめは入れすぎないように。 요리까지 방해하는 이 요상한 귀신. あら、まあ。やだやだやだ。 결국 또 혼이 나버리고 私がやったんじゃないんです。だらしないのや無知なのはこれは仕方ないわ。問題は聞く態度です。 답답함에 그 애기 동자를 그려주는 하나코. お母様、こういうものを見たことはありませんか？何よこのいたずら書きは。こんなんでごまかそうとして。あんたのそういう態度が。そうじゃなくて。 오해가 쌓여 결국 폭발해버리는데 今日うちを見に行ったんだろ。 그렇게 금이 가버린 고부관계. やっぱり一人で気楽に暮らそうかしら。気分屋なんだから。 서로에게 불편한 기류가 흐르고. 그런데 남편이 これ座敷わらしじゃないか。 이 존재에 대해 뭔가를 아는 것 같습니다. 俺が小さい頃、じいさんが描いてくれた絵にそっくりだよ。古いエサバ座敷わらすがおってな。ほらそっくりだべ。じっちゃえっこ下手だな。それが居ついた家は幸せになれるって。 지금까지 당한 게 있으니 하나코에게는 그저 눈에 가실 뿐. あいつは幸せをぶち壊す悪魔よ。 그러던 어느 날 또 なんか曇ってきちゃったわ。 나타난 좌부동자. 何やってんのよ、そこで。 이번엔 어머니가 아끼던 화분을 これちょっとこれどうすんの。 이 녀석에게 소리치지만 귓등으로 들을 뿐. 騒がしい。花子さん、あなた一体。あら。 이에 또 오해를 받아버리고 気に食わないならそう言ってくれればいいのに。 어머니의 마음도 크게 상해버렸죠. 빨래도 건드려놔. 진짜 트러블 메이커인데. またあんたの仕業ね。何言ってるんですか。さっきまで干してたのあなたでしょ。お母様、これが。 정말로 이 귀신이 집을 행복하게 하는 게 맞는 걸까요? 早く台所の片付けをしなさいな。 며느리는 못살게 굴면서 어머니는 정성껏 돌봐주니 짜증이 났습니다. こいつ。はい。あ、不動産屋さん。 고부 갈등은 풀리지 않았는데 다른 사람이 원하던 집을 사갈 위기였고. 何でもありません。とにかく2、3日中には。 이 통화를 어떻게든 방해하는 좌부동자. もううろうろしないでよ。うっとうしい。 좌부동자를 향해 소리친 게 그만 시어머니의 가슴에 박혀버렸습니다. ただいま。 집안 분위기는 거의 풍비박산. 一人で暮らす。お金は貸さない。違うんです、お母様。金出して邪魔者扱いされたくないからね。ちょっと待ってて。お前おふくろとは気が合うって言ってたじゃないか。そうよ。あいつ私とお母様を仲違いさせようとしてたんだわ。あいつってだから座敷わらし。 하나코는 좌부동자를 말하는 자신이 제정신이 아닌 것만 같았죠. 私本当にお母様好きよ。 며느리의 말들을 어머니가 듣고 있었고 でも私には見えるのよ。ノイローゼなのよ、きっと。でももうお母様に嫌われてしまったわ。 그녀의 진심 어린 호소에 어머니는 도리어 그녀가 걱정이 되었습니다. お母様すみません。ねえ母さん、機嫌直してよ。たった3人の家族じゃないか。 그래서 며느리를 위해 広いとこに引っ越せば気分も変わるかね。あのうちに決めよ。 큰 결정을 내립니다. 염원하던 꿈 빗속을 달려 계약을 서두릅니다.
もうすぐ不動産屋さんとの約束の時間よ。まだ夢みたいだな。引っ越せばもうあの化け物だって見えなくなるわ。 그런데 저 검은 그림자는 길을 쓰고 이들을 막아서는 좌부동자. 결국 차 사고가 나버리고 では次のニュースです。ただいま。 많이 다치진 않았지만 집 계약은 물 건너갔죠. 大丈夫なの？どうして事故なんか。いや、それが。座敷わらしに邪魔されたんです。まさかあんなに大きいとは思わなかったよ。 남편도 좌부동자를 목격했다니 참으로 놀라운 일이었습니다. 私たちの幸せを邪魔するのよ。次は事故のニュースです。3日前から降り続いている雨で新興住宅地の裏山が崩れ 그런데 놀라운 일이 계약하기로 했던 집이 산사태로 파묻혀 버린 겁니다. 私らが買おうとしてた。 그렇게 좌부동자의 끈질긴 괴롭힘은 이 가족을 지키려 했던 것이었음이 드러납니다. そうだったの。その日以来、座敷わらし様は見えなくなりました。 얼마 안가 다른 좀 더 넓은 집으로 이사를 온 이 가족. ちょ来てごらん。ほらここ釘が出てて危ないって座敷わらしが教えてくれてるよ。私にはもう見えませんが。 좌부동자는 여전히 이들을 지켜주고 있었죠. 小さいんですか？私はクラス会などというものに出たことはない。招待状をもらったことがないから。 집으로 돌아왔더니 아내와 아들만. 아빠를 제끼고 초밥을 먹고 있습니다. 寿司か、豪勢だな。早いじゃない。今日はもう待ってて、出前を。いいよ、茶漬けかなんかで。早く帰るなら電話くれなきゃ。突然帰ってこられても。 일찍 온 가장은 환영받지 못했죠. 剛受験勉強してるんだから。分かってる。そういえばこんなの来てた。 어떤 편지를 전해봤는데 이는 동창회 초대장 보내니 시마세이코라는 기억 속의 이름. 私の心は一気に20数年前へと飛んだ。 시노노메는 아버지의 직업 특성으로 인해 이사를 자주 다녔고 이를 특히나 안타까워했던 아이가 시마세이코였습니다. 東雲くん転校するって本当？シンガポール。すげえ東雲。外国？ 私は島聖子が好きだった。彼女が読書好きだったので私も同じ本を読んだりして。東雲くんこれ記念に持ってて。白い本じゃないか。それは当時流行っていたらしい何も印刷されていない白い本だった。最初のページに私の一番好きなことが書いて。 그 행복했던 추억을 떠올리니 시간은 쏜살같이 흘러갔죠. 뭔가가 쓰여 있을 거라는 그녀의 말에 기대를 머금고 펼치니 그게 무슨 말이었는지 도무지 기억이 나지 않았죠. もう子供の 2,3 人いたりしてな。 그러고 보니 일본은 남편을 따라 성이 바뀔 터. バツイチということも考えられる。 하지만 단정할 수는 없었습니다. ゴミ出しお願いね。おい、あれどうした？何？ 아내는 그 초대장을 버렸다고 하는데 一言ぐらい聞いたらどうなんだ。出席する気だったの？別に。 뭐 딱히 시마세이코만 아니었다면 전혀 신경 쓰지도 않을 일이었죠. 懐かしいのは島聖子だけ。 이를 찾아내는 시노노메. 아따. 갈지 말지 정말로 고민이 됩니다. 가죠. 한국ください. 아, 스마. 반창회보다는 역시 가족이 먼저였고. 夏じゃな。女房子供残してクラス会でもあるまい。 함께 온천을 가자고 기분 좋게 제안하지만 何言ってんのよパパ。剛受験の追い込みなのよ。お正月酔っ払ってお笑い番組見てバカ笑いするのやめてね。剛の気が散るから。 도리어 윽박만 먹어버리고 結婚前はあんな女じゃなかったのにな。 섭섭한 마음에 첫사랑에 대한 기억은 더욱 선명해집니다. 결국 동창회에 참석하려는 시노노메. あんたまさか女と旅行に行くんじゃないでしょうね。バカ。ならもっとうまい嘘をつく。
아내가 처음엔 의심을 했지만 いってらっしゃい。さてと、私は福袋。 별 대수롭지 않게 여겼습니다. 지방까지는 꽤 먼 길이었고 망상에 빠지는 시노노메. 懐かしいわ、東雲くん。ずっとお会いしたかったのよ。君結婚は？実はまだ一人なんです。東雲くんのことが忘れられなくて。不自然気回りない。 조금씩 망상을 디벨롭하면서 君結婚は？一度でも失敗しちゃって。うちに居場所がないっつうか、なんか尊敬されてないし。かわいそう、東雲くん。そうだろうか。あの頃の東雲くんのこと好きだったのよね。僕もだ、島さん。あなたのお部屋に行っていい？そんな美味しい話あるわけはないじゃないか。 낮부터 저녁까지 먼 길을 지나 드디어 반창회가 열리는 호텔에 도착했습니다. 아, 거기가. サラサラしててよ。 시노노메 데스. 중간에 전화기를 갔지만 わざわざ東京から？ 그를 기억하고 반겨주는 이들도 있었죠. そうだ、シマちゃん喜ぶぜ。 오자마자 심화 얘기를 꺼내는 이들. 彼女だよな。東雲くんも呼ぼうって言い出したの。彼女元気で？彼女去年離婚したのよ。旦那が浮気したんだって。 그렇게 이 아저씨의 상상은 점점 현실이 되고 있었죠. 気をつけなさいよ、東雲くん。まさか。君大変だったんだね。でも今は自由だわ。僕には家庭がある。幸せでも不幸でもないが、正直壊す気はない。でも今夜一晩くらい。ああ、来た来た。 드디어 그녀와 재회하게 됐습니다. 는 퉁퉁이가 되어 있었죠. 私のクラス会は終わった. 중간에 전학을 갔던지라 수십 년 만에 본 반 친구들과 어울릴 수도 없었죠. 東雲くん、何ぼーっとしてるのよ。東雲？誰だっけ？リトック。知ってるか？ 게다가 시마는 이 불편함에 어색함을 더했습니다. 東雲くんは私のことなんか覚えてないでしょ。僕が転校するとき記念に白い本くれたでしょ。 하지만 그녀는 그 선물을 모르는 눈치였는데 そんなことあったかしらね。いいんです。一泊するんでしょ。部屋に行ってもいい？ 노골적인 욕을 뿌리치고 今日は楽しかったです。 볼일 다 본 신호놈의 빠른 걸음으로 탈출하죠. チェックアウトして帰らねば。さらば青春。 그런데 가는 길에 東雲くん？東雲くんじゃありません。私島です。 진짜 시마 세이코를 마주칩니다. 시마 세이코. あら、もうお帰り？ 그렇다면 아까 그 시마는 高井島子さん。高井島子。島ちゃん。そうか、そうだったのか。島さん、今は？家業の団子屋やってます。旦那に養子に入ってもらって。 그녀의 남편이 대릴 사위로 왔기에 성이 그대로였던 거죠. 그렇게 근황 토크를 나누다 この間押し入れの片付けしてたら見つかってね。 백지책을 건네는데 実はね、あの時私も同じ本買ってたの。 그때 이 책 선물은 정말로 그를 좋아했기 때문에 같은 걸 가지고 있던 거였습니다. で、あの頃東雲くん結構かっこよかったもんね。髪の毛なんてサラサラで。島さんは変わらないね。今でも綺麗で。やだ、もう4人の子持ちよ。それじゃあね。あ、島さんこれ記念に持ってて。俺の初恋は実っていたのか。幸せそうだな、島聖子。もう全然別の世界に住んでるんだな。 가는 길에 그녀의 책을 펼치니 기억하지 못했던 문구가 드러나는데 あの時私に送った同じ言葉が書かれていた。未来はためらいつつ近づき、現在は矢のように早く飛び去り、過去は永久に静かに立っている。 지금의 신호노메를 그대로 관통해주는 말 같았죠. ママ帰ってきた。なんだ剛、まだ勉強してたのか。何やってたのよ。ホテルに電話したらチェックアウトしたって言うし。帰るなら電話くれなきゃ。 가족들은 연락이 갑자기 두절됐던 신호노메를 心配してたのか。当たり前で
굉장히 걱정하고 있었습니다. 3人で駅弁の押し寿司を食べた 그렇게 미래는 망설이며 다가오고 현재는 쏜살처럼 지나가고 있으며 과거는 묵묵하게 멈춰 있습니다. 呼吸低下脈拍30 임종을 앞둔 누군가. 이 장면은 바로 주마등입니다. 변함없는 사랑을 의미하는 백합. ごめんなさい与三郎さん 그 백합을 바다로 던지는 기억과 함께 이승을 떠납니다. 星野リサ平成14年12月14日永眠享年90歳日頃からもう何も心残りはないって言ってたけど伊達のおじいちゃんがお別れしたいと 병원에서 친하게 지내던 할아버지가 애도를 표하러 왔죠. 談話室で仲良かったのよねいい会ってやってくださいすぐまたあの世で会えるわなりっちゃん 그런데 베개 옆에서 떨어진 로켓 텐던트. この人 그 안의 남자는 얼마 전에 병원에서 퇴원한 다카네자와 씨였습니다. なんだってこんな写真を 그러자 そりゃ私の宝物だよ返してくれ 다시 살아나신 할머니. 게다가 더 신기한 건 초능력도 생겼다는 것. サブサブ 아직은 안정을 취해야 했기에 병원에 계속 머물렀고 원인은 도통 알 수가 없었습니다. どうしちゃったんだろうね私星野さんどこ行ってたのあらどうしたのこんなに散らかしてあのさ小泉さん退院してた高根沢さんの住所と勤め先教えてくれないかね 할머니가 다카네자와를 찾는 이유는 その高根沢ってのそんなに思い出の男に似てんのかい 젊은 시절 추억 속의 남자 료사브로와 닮았기 때문이었죠. あの人の生まれ変わりかと思ってさあんたどうして怪我しなすったの高いところから落ちたんです 하필 료사브로가 죽은 이유도 추락사였다는 것. 高根沢死んどらんだろ 그렇게 다카네자와를 직접 찾아가는데 高根沢さんなら近所の公園ですよ 위험한 장면을 목격하고 ああフリークライミングですよ 떨어져 죽은 추억 속의 그와 닮아 괜시리 걱정이 되었죠. 가장 큰 공포를 느낀다는 11m에서 뛰어내리는 모형타 훈련. 제가 직접 예상대로 떨어지는 다카네자와 안전장치는 있는데 벽에 붙여버리죠. 할머니는 다카네자와가 요사부로의 환생이라 굳게 믿고 있었습니다. はい小泉ですただいま留守にしております そっか今日夜勤だっけ 高根沢さん 기어이 그와 접촉하러 온 할머니. 怪しいものじゃないよあんたのことが放っておけなくてね誰覚えてないかねほら病院で悪いけど全然 그제야 옛날 일을 그 앞에서 꺼냅니다. 当時私は胸を患っていてね同じ患者同士の与三郎さんって人と知り合った 요양원에서 서로 잘 맞았다고 하는데 さよならリサさん 왜인지 투신을 해버렸죠. その与三郎さんとあんたが瓜二つで 하지만 눈도 마주치지 않는 이 言 젊은이. ってましたよね出てってください幽霊とかそういうの迷惑ですし人が心配してやってんのにとにかく俺はそういうのを信じないようにしてるし 그의 앨범을 보니 다카네자와는 ちょっと何勝手に見てんの 간호사 코이즈미의 남자친구였죠. 看護婦の小泉さんじゃないの付き合ってたのかね彼と結婚とかする気あんのさあ考えたことないから夢でも見たんじゃないの 동호회 회식에서 할머니 귀신을 본 썰을 풀다 いや彼女忙しくて会うの大変なんだけど 프로포즈를 제안하는 어르신들. 코이즈미에게도 자신의 옛날 얘기를 꺼냈는데 高い崖から身を投げてしまった男の人の話なんで知ってんの患者さんたちの評判だもん
팔무룩한 할머니. あんたの彼氏の高根沢さんにそっくりだってことなのよ。 과거 료사부로가 몸을 던진 이유. 私のせいだったのよ。リサさん、お互い間もなく退院だね。そうね、与三郎さん。退院後、僕と正式に交際してもらえないだろうか。 하지만 그녀는 요양수 선생님을 좋아하고 있었고 それは素敵な人だった。悪いけど与三郎さん。 교제를 거절하자 さよならリサさん。 투신을 한 것이었습니다. 私はその場で気を失っちゃってね。気の毒にね、与三郎さん。私のせいだわ。 여자한테 차이고 투신이라 나는 한 20번은 투신. 그 죄책감을 안고 살았던 것입니다. なんか同じ運命をたどる気がして。まさか高根沢くん自殺するような性格じゃないわよ。私に振られたくらいで。 그러던 어느 날 看護婦の小泉さんさ、外科の先生からプロポーズされてんだって。 다카네자와에게 과거 요양소 선생님과 비슷한 포지션의 경쟁자가 생겼습니다. いいよ。私もちょっと話したいことあるんだ。 다음 데이트가 잡히는데 뭔가 근심스러운 그녀. 嫌な予感がするよ。よっ、待ってました。何こんなとこに呼び出して。ごめん。今日はちょっと真剣に話したいんだけど。 그녀의 말이 끝나기도 전에 뭔가가 시작됩니다. ちょっと人の話。何なのよもう。 설마 崖っぷちプロポーズ。大作戦! 요란한 프로포즈 공격을 먹여줍니다. 하지만 중요한 건 그녀의 마음일 텐데. 그녀의 대답은 오케이였습니다. 결혼 축하한다. 뭐 잘 풀렸으니 안도하고 돌아가는 리사 할머니. 私の思い過ごしだったのかね。 그 행복한 순간에 과거의 료사부로처럼 머리부터 떨어지는 다카네자와 그 비극을 또다시 볼 수는 없다. 할머니가 막아냈죠. 私が生き返ったの。 이 힘은 이 순간을 위해 주어졌음이 드러납니다. 그렇게 병원에 실려온 리사 할머니. 할머니의 병동 친구 어르신의 기억은 聞きました。与三郎さんとか。その男死んでないと思うんだな。僕は少年時代胸を患ってとある海辺の療養所に 과거 요양소의 추억을 떠올리자 そこで同じ患者同士のリサさんという人と知り合い、退院間際に崖っぷちで交際を申し込んだんだがあっさり断られて。さよならリサさん。足滑らして骨を折っちゃった。 사실은 그저 미끄러진 거였죠. その日のうちに外科医院に担ぎ込まれ、彼女とはそれっきり。それじゃあ高根沢くんに似てる人って当時リサさんが熱を上げてた療養所の先生がうり二つだったよ。 할머니의 기억이 제대로 왜곡된 것이었습니다. あのなりちゃん、あんたの思い出の男、本当は小三郎って言うんじゃないかい。そりゃあんたの名前じゃないか。 그렇게 기억은 왜곡된 채로 스테이합니다. 뭐 아무렴 어떻습니까? 어느 날 꽤 큰 회사가 부도가 났다는 소식. これよ、一番右、半分しか映ってない。 그런 결과를 낳아 고개를 숙인 임원들 끝에 なんで一人だけふんぞり返ってんのかしら。 단 한 사람 빳빳이 고개를 들고 있는 이 사람. 기업의 중역에서 실직한 도모토 씨였습니다. 堂本氏はまだ失業中であった。やっぱり私の代わりは無理よ。お前一人休むだけで店の方たちがどれだけ迷惑するか。 그는 아픈 아내를 대신하여 알바를 나가게 됐죠. あのかしら、証拠探し。会社ではできる男と言われていた。 표정만 봐도 중역의 포스가 좔좔 흘렀죠. 誇り高き男。 위험이 있었으며 고상했습니다.
그런 그가 향한 곳은 도모토 씨 도착 전 이곳엔 또 다른 위기에 봉착했죠. 私あちらの倉庫パリと日本語わかりません 일본어가 서툰 태국 여학생을 알바로 뽑은 거였습니다. 先の管理人さんにどうしてもって頼み込まれちまって断れやいいでしょ 여기 점장은 거절을 못하는 성격이었죠. 交代の堂本さん遅いわね 그 난감함 위에 또 다른 난감함이. 店長さんはいるかな 강력한 중역의 보스 모두가 얼어붙고 副菜の代わりにパートに参りました記念式を思えばこの瞬間すでに両者の立場は決定していたのである 오전 근무자들은 퇴근하고 이거 참 분위기가 뻘쭘해졌습니다. 私は会社一筋30数年他のことは何も知らぬ会社バカだが粉骨細心努力するつもりです 하지만 의외로 파이팅이 넘치는데 料理経験の方はない 일단은 카운터에 배치됩니다. ここのお惣菜美味しいのよ 특이한 조합에 당황하는 손님들. わかりません何になさいますかありがとうございました素晴らしい 과도한 의욕과 열정을 불태우는 도모토 씨. ここ唐揚げが超イケてんのマジで何あの親父入ってくるのかいつもなら学生で混み合う頃なのに超キモマジキモ避けて通ってる堂本さん笑ってもらえませんかこうかな 웃어 보여도 위압감만이 가중됐습니다. 笑ってもらえませんかいらっしゃいませ何あれ超キモ 꽤 부드러워진 것 같기도 한데 냉담한 손님의 반응. 千切りはこれでよろしいかなレジお願いします 둘은 개인적인 얘기를 나누었고 1,2 年で体調崩してクビになりました 점장도 잠시 회사에 몸둔 적이 있다고 합니다. 挙句失業者ですその点あなたは立派だこんなにうまいのになぜ売れんですかなそれはあんたが怖いから 그런 말을 답답하리만큼 할 수가 없는 점장. 徐々に客の方が慣れていった 慣れないわあの笑顔 어느 날 아이들과 함께 온 어머니 손님들. だね 음식에 손을 대자 ほらお前たち 과도하게 호통치는 도모토. 何事です店長こっちは客なんですからね 이에 사과하는 점장에 なぜあなたが謝るか店員のしつけくらいちゃんとしてほしいわよありがとうございました 덕분에 가게는 엉망으로 치닫고 있었고 しつけるこの人正義は我にあり堂本さんの奥さんまだ風邪治らないのかしら 그저 아내분이 돌아와 주길 바랄 뿐이었습니다. 彼女さえ復帰してくれればそうしたらきっと実は昨夜妻が入院しまして 그 희망은 산산이 부서지죠. こうなったら妻が退院するまで力いっぱいお手伝いいたします私いらっしゃいましたよロムさんどうも店長私いらっしゃったよ 그래서 점장은 도모토에게 새로운 직무를 찾아주는데 今日から新しい仕事です一体何なのであろうかいらっしゃいませあらあの変な親父がいないクビになったんじゃない 아차라는 외국인이라 선뜻 다가가기 힘들었지만 いらっしゃいませお姉さん綺麗ね 립 서비스 실력이 오졌습니다. ただいま 아차라의 긍정적인 에너지가 사람들을 끌어모았죠. 肌綺麗ねやった客が戻ってきた 한편 도모토 씨는 마케팅 담당으로 돌아섰지만 怖くないよ怖いわ本当に着るとは思わなかった私日本語学校行ってます居酒屋でバイトしてますまあ大変ねいつの間にあんなに言葉をよかった 아저씨가 없는 걸 확인하죠. 저번에 왔던 엄마들이 또 방문했고 いらっしゃいませ 이 아이들 또 음식의 장난을 おのれまたありがとうございますお包み
しますこれは別にいらないんで日本語わかりません 니온고 와카리마생을 시전하고 全買わされちゃったじゃないのもう二度としないであっちゃらさん勉強させてもらいましたよはいどうもさ 그녀의 대응을 보고 그제야 점장의 의도를 알았으나 もうしばらくこのまま接客術を学ばせていただきたい 가망이 없으니 다른 거 하세요. 인데 반대로 알아들었습니다. 大丈夫店長 점장은 혼자서 주방을 치고 있기에 계속해서 무리를 해야 했습니다. シャカペンお待たせしました 점장의 입장은 생각도 안 하고 그저 열정만 넘치는 도모토 씨. 明日一日特訓したらレジ復帰を申し出よ 저녁 시간 이 젊은 손님 唐揚げ弁当15個急いでありがとうございます唐揚げ弁当15個です忙しい忙しいああ先輩 전화를 받더니 カレー弁当だっけ唐揚げ弁当ですああ俺カレーって言わなかった 말을 바꿔버리기. 帰ろよカレー弁当に唐揚げですふざけんなよこいつが日本語間違えたの 그때 이 모든 것을 보고 있었던 도모토 씨. 냅다 맺혀버리죠. 恥を知れ恥を堂本さんもういいお代は結構でございますから 점장은 이 못된 손님에게도 관용을 베풀다 못해 90도 사과까지 해줍니다. 店長あんた悔しくないのかねあなたが私の分まで怒ってくださったから私はあなたの分まで頭を下げたんですだがもう限界だ 드디어 도모토 씨 해고되는 것인가? あんたはクビだ 는 도저히 말할 수 없었습니다. 店長に迷惑をかけたらしい 출근해서 곧장 사과하려 했지만 店長が言えないなら言ってあげましょうか使えないどころかいるだけでも迷惑なんだから 다른 직원의 뒷담화를 듣고야 마는데 どうもさ 돌아가는 길에 아차라를 마주치고 昨日はありがとうございましたお店行きますかいやもう行かんよ何ですか30何年会社のためにやってきてさ 회사의 중력이라는 자존심이 컸던 도모토 씨. 한순간에 그 직위를 잃고 아무것도 아닌 존재가 된 것. そう簡単に変われるわけないじゃないか 그 높이에서 내려오기란 참 힘들었죠. すまんねつまらんこと言っちゃって 그럼에도 어떻게든 필요한 사람이 되기 위해 처음 맡은 그 카운터란 자리에 집착을 했던 것입니다. 偉かったですねありがとうございますどうもさんまだ悲しいいやなんか話したらスッとした 숨겨왔던 그 속마음을 그녀에게 털어낸 것 자체로 큰 위로가 되었죠. 聞いてくれてありがとう日本語わかりません 하고 싶은 말을 항상 억누르고 살아왔던 점장의 속마음은 사실 本当はスカッとしたんだよ小山行きな若者おりゃ 도모토 씨 덕분에 속이 너무나 시원했던 거죠. たいんじゃないのそんなこと言われても 그가 있어주길 바랐습니다. どうも申し訳ありませんでした 그 빳빳하던 사람이 처음으로 고개를 숙였죠. 店長には心からお詫びたい詫びたくないやつには頭など下げません 얼마 안가 아내가 복귀하여 堂本氏は店を去った 토끼 옷은 이제 넣어두지만 그를 생각하기만 해도 흐뭇했습니다. 몇 개월이 지나 도모토 씨는 경비회사에 재취업했습니다. なんだお前か残念でしたあっちゃらさんはデートです 종종 아차라와 점장도 볼 겸 도시락을 사 먹으러 왔고 비로소 따뜻한 미소를 지을 수 있게 됐죠. 古い式場ですね 이 낡은 건물은 로망회관 3대째 운영 중인 결혼식장입니다. それにしても暑いここ冷房入ってないのかな張ってでも来いよ神主抜きでどうやって結婚式ああご安心くださいご安心ください 이 여자가 단장 유카리. 団長大変ですぎっくり腰 경영난 때문에 주례를 서줄 제대로 된 신간도 구하지 못하는 상황이었죠. ちょっと花嫁さんが不安になってますよ便宜室のおっちゃんよ 어쩔 수 없이 이 건물을 유지보수하는 아저씨를 데려옵니다. ドルであんたもまだ時間がかかるようですかねもう違う今日は親善だよ昼間っから顔真っ赤にしても戦争
우여곡절 끝에 무사히 결혼식이 마무리되었죠. よく言っといてよおばちゃんわかるように 정리를 끝내고 퇴근길. みんな長いことありがとう 직원들이 일렬로서 퇴직금을 지급받는데 なんかすみません 갑작스러운 폐건에 당황스럽지만 手の通り父の代からの赤字続きでこの建物だって抵当に入って 몇몇 직원들에겐 퇴직금도 못 주는 폭망 상태였죠. は勤めが長いからね額が多くてね後回しってことになってんの 그녀는 돌싱이었고 払いが遅れている離婚の慰謝 결국 이혼 위자료를 독촉하려고 あ、ケイチさん 전 남편을 만나기로 했습니다. 人助けしたり騙されたり 너무나 너그러웠던 아버지는 모든 것을 남에게 내어주고 이 건물만을 딸에게 남긴 거라고 합니다. 仕方ないのよお父さん旦那さんあの世でがっかりしてますよ 폐관에 앞서 아버지의 기일. どなたかしら 아버지의 묘 앞에 웬 중년 부부가 있는데 どなた様でしょうか ああお嬢さん 어째선지 유카리를 바로 알아보죠. いやーやっぱアメ車は違うな父とはどういう もう30年以上昔のことですが 과거 로망회관에서 일했다는 이 남자. 稼いだ金を元手にアメリカで一旗あげてやろう 사업에 큰 꿈을 안고 있었는데 渡米資金がたまり会館にお暇をいただいた 그만 모아둔 현금을 모두 털려버린 거였습니다. 諦めかけていた私のところに 절망에 빠진 그에게 向こうで成功したら返してくれればいいと 손을 내민 건 유카리의 아버지. 恩に報いるためにも必死で頑張りましてね 오랜만에 돌아온 로망회관. アメリカで知り合って30年連れ添っておりますが式を挙げておりませんので 이제서야 결혼을 한다고 합니다. 相手は旦那はんに恩を受けた金持ちやぞ稼ぐチャンスだぜそうよ退職金いいんですかこんなところで一緒になった頃からここで結婚式を挙げるのだと二人で決めていましたわかりましたこれも何かのご縁ですわね 베토우에게 뒷일을 맡기고 전 남편을 만나러 가는 유카리. ちょっとケイイチに会いにケイチって確か別れた旦那ですよ久しぶりだねごめんね待った 돈 달라고 얘기해야 하지만 선뜻 말이 나오지 않았죠. 慰謝料少し痩せたやつれたのよそっちはどうなのよ仕事は中途採用だからね一人で食う分にはなんとかまだ一人なの慰謝料遅れててごめん 먼저 선수쳐 위자료 얘기를 꺼내죠. 別にいいけどよくない 답답함만 쌓은 채 돌아오는데 何しに行ったんだか 그녀를 기다리고 있는 베토우. どうしたのおう1週間後に2人だけの挙式でいいんだって言ってた 마지막이라는 마음에 뭔가 홀가분하면서도 とにかくロマン会館最後の結婚式か 섭섭함을 감출 수 없었죠. せいぜいしっかりやろうよ未練あんのか 베토우는 그녀의 마음이 신경 쓰이나 본데 お前とロマン会館捨てて逃げた野郎だぜ 그걸 들춰내니 발끈하는 그녀. 私はあんたたちの退職金都合するために行ってきたの金なんかいらねえよバカ野郎何よバカ本当に払わないわよ 아줌마는 곧 폐관임을 아랑곳하지 않고 오르간을 연습합니다. たくそどうしたのおばちゃんオルガンなんて演奏料払ってもらいますよようも金くれなんて言えるなその腕と顔で顔は関係ない 그런데 웬일로 로비에 케이이치가 와 있었고 この前なんだか元気がなかったろちょっと気になっちゃって 그는 자신이 도움이 될 만한 일을 묻지만 やっぱり心配だから何言ってんのよ今さらあなたは私とロマン会館を置いて出て行ったんじゃない 배신감은 쉽사리 거치지 않았습니다. そろそろ帰らないと 중년 부부가 다녀가자 ただいま 분위기가 영 좋지 못한데 あんたのあのど下手くそなオルガンなんとかせえよもう悪いしちゃうよあんたこそ神父のリハーサルちゃんとしなさいよどこ行ってたんだあんたには関係ないでしょ客が訪ねてきてたのに
何をこそこそやってるんだか。圭一に会ってただけよ。ふーん。なんか言うことある？ブス。タコ！圭一の方から訪ねてきたんだからね。僕にできることあるだろうか。 그의 말을 곱씹더니 憎しみ合って別れたわけじゃない。 그만 의미부여를 해버리고 やり直せるかもしれない。 재결합의 희망이 올라왔습니다. 식에 대해서 관장에게 전해야 할 게 있었지만 昔の男が今頃何だって言うんだよ。 그렇게 며칠이 지나 결혼식 당일날 ロマン会館。今駅前にいるんだけど。 K이치로부터 걸려온 전화에 불이 나게 달려나가는 유카리. そろそろ新郎新婦が到着するぞ。すぐ戻る。やり直せるかもしれない。あなたもきっと。やあ。 하지만 그저 はいこれ。 용건은 위자료 전달일 뿐이었기에 僕にできることはこれだけだと思って。 그녀에게 큰 실망감이 뒤따르죠. どうしたの? 기대에서 되돌아온 상처는 이 성공한 부부의 찬란한 장면 앞에서 더욱 크게 다가왔죠. バカみたい、私って。 결혼 실패와 밑바닥. もう結婚なんてゴリゴリ。変わることなくその命の限り死に至るまで。死ぬまで一人の方が気楽だわ。 그녀가 진정으로 원했던 건 その健やかなる時も病む時も豊かな時も貧しい時も。無理だったわ、そんなの。貧乏は辛かったわ。だけどお金なんて別に。 가난하든 아니든 늙었든 젊든 心から本当に欲しかったものを。固く節操を守ることを誓いますか。誓います。 그 맹세가 돈 앞에 좌절된 슬픔이 북받쳤습니다. 그렇게 로망회관의 최후의 결혼식이 끝이 나고 이 결혼식 사실 공짜로 해준 거였습니다. あれ言ってなかったっけ。 부자인 줄 알았던 이 부부는 부도로 망해버린 상태였죠. お父様がおっしゃってました。結婚はゼロから始まるロマンだと。ですから私はここから妻と巡り合わせてくださったお父様のロマン会館から再び始めたいと。結婚式場はゼロからの地なのですから。 그렇게 중년이지만 아무것도 가진 게 없는 상태에서 貧しい時から一緒でしたから。 자신에게 의미 있는 이곳에서 시작을 열었습니다. お強いんですね。お嬢さんに早くいい人が見つかりますように。いえ、私はもう。いいじゃねえか。お前もゼロに戻ったんじゃねえのか。悪かったわね。悪くねえよ。さあ行こうか。 진심을 다한 축복을 받으며 중년 부부는 떠납니다. ゼロに持ち上げるまで続けてみよっか。 그렇게 유카리는 용기를 얻고 やめるっつったのはおめえだけだよ。 다시 한번 일어설 수 있게 됐습니다. 근데 나중에라도 돈은 주겠지?